আল্লাহ দোহাই রে বা, গরুটা লইয়া হউর বাড়ি যাইস না। বাবা, শরম পাইলি বাবা, আত্মা গান। তার কিন্তু আসলে শেষ লইলিছে, তার মাথায় দরকার। আমি তুমারে উঠিয়া কইলে আমার পছন্দ লাগছে, আর মাতছি না করে, বুঝছো? কেনে আলি? এক কাম করো বেটি, বাপরে চা ফুটি দে খাইতে ন, দামান আইতে দেরি অইবো যখন। ও গরু লই যাই, কিসে? কিতা অইছে? বাড়িত গিয়া কুনু কিছু দেখলেও মাততায় না, তুমি তো এলা জীবনেও মাততাম না কুনু কিছু। তাইলে অখন আইয়াও উল্টা পাল্টা। 42 কছ কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি তুমি, হি? ছি, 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 ছি। আমি কত টেকা ডেইলি হরাই, তুমি নিজেও জানো না। কিতা কইলি? না। হ্যাঁ, ভাই, সোনারে দেখরায় নি। এঙ্গা ভাই আইছে কিতা বাপর বাড়িত করার লাগি নি? বাবা কিতা কইবা? পুরান চাউল বাটে বলে মুরব্বিন্তর মাঝখানো যে গিয়া মাতে ইগুরে। ইয়া, যা, তা তুই লইয়াও আইছো। আমার তো নিয়ত আছিল বাড়িত কুরবানি এটা দিলাম। অখন আপনার তুমি সারা, তুমি সারা, ও বেপাই। আমি পুরান করাম গান, তুই মানুষ কিনি। খাতি মাছ ধরি মনে হয়। কোন মাছ? খাতি মাছ। না, তোরে বারবার কইলাম রে ভাই, গিয়ে চটকে। হগুতা লই। ওগু আমার চয়েস লাগছে, ওগু আমার চয়েস লাগছে। তুমি যদি আনতে পারতে না, তো আমি কই, আমারে কইছো। হকল মামলতি, বাজারো হকল মামলতি লিয়া গেছি। ইয়ালে ও তো মান মাইতে নে, এগুলো হইলে তো হইছে। আমি ওটার লাগি তুমারে উঠেছি, তুমি পারতা না। মানুষ এগুলো ওই মানুষে লইয়া যাইবো। ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। দেখো, সাইন বা শুনবা। দূর বেটা, ও ভাই যে। আহ, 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 কেন লেখা দিবো ওই যে? এখান কথা হুনো না তুমি, এখান কথা হুনো না। তাই না দেখা গরু লই যায় না। বাবা, হেরানা উড়ান দিরাও। রানা গজরি দিরানা মরি দিবা, এগু টানতে টানতে। বাবারে উঠে গিয়ে হেরান করাইলা। ও মালিক সারিয়া আইছে না নি, আর ও উঠান করে। ও কাকু, কইতো নি আওয়া গরু লইয়া? আর কইতা কি, গরুর বাজারো গেছলাম, ও গরু লইয়া আইলাম। ও আচ্ছা, আচ্ছা। ওবা, কত টেকা দি লইয়া আনলায়? সিটে উঠে 42, মামলতিরে লইয়া গেছলাম, তাইন উড়াইলিছে। আরে বাবা, তুমি বুঝরায় না, গরুর দেখছো নি বাজারো কি দাম পড়ছে গিয়া, গরুর রুমায় রুমায় দাম বাড়ছে, বুঝছো নি? এ বেটা, আমি কইছি যেহেতু আমারে নিলে, আমি কইলাম ইগু বাট্টি, ইগু বাট্টি দৌড়া, লাম্বা দৌড়া, যদি এগুলো মাংস হইব, তুই না, ওগু তোর পছন্দ লাগছে, আমার আর মাথার কিন্তু আছে, লই শেষ, শেষ, শেষ লইলিছে তার মাথার দরকার আমি নাই। তুমারে উঠিয়া কইলে আমার পছন্দ লাগছে, আর মাতছি না করে, বুঝছো? তুই কেনে আমি আলি? মাতছি নি। দেখালি বার। আমি, এ দেখি যাবজল, আমি মাতছি নি। বেটা তো তুমি করে রাস্তা কাটো। যা মাবুদ, দুইজনে কিলা ও তিনালা করে, গরু এগুলো লইছে নি, বড় পাপ করছে ওই। বা বাবা, এক নিয়ত করি না, আল্লাহ নামে দিতা, গরু এগুলো লইলিছইন, লইলিছইন, ভাই, ওতে যে মাতে কনি, তুমি তান লগে? আমি মাতরাম না বে, আমি ও কথা কইরাম, 42,000 টেকায় আমার হুয়ায় উড়াইলিছইন। ই 42,000 টেকায় তার গরুর মালিক সইতে লওয়া গেল নি। কাকু, তুমার উতান গেল না রে বা, টেনশন করিও না। গরু লইয়া লস খাইছো না রে বাবা। ও কথা আনতা তাইন বুঝইন না, এই কথা আনতা তাইন কে বুঝাই? তোর আদিল কিলা টেকা অইছে রে বাবা? ও গতবার আমি 28,000 টেকা দি লইলাম, তুমরার চকুত কিতা টাটা পড়ছিল, সেম গরু অইছে। গতবার চাউলর কেজি খাইছলায় কত? আর ইবার খাইরায় কত? অইছে রে বাবা। এরে বা চাও, হুনো, ইটা তো অখন নানি সবতার দাম বেশি। দাম বেশি। আর গরুর দেখছো নি কি দাম? গরুর রুমায় রুমায় দামি কথা তুমি বুঝিও। দাম, দাম, তুমরা আমার বাপে বুঝাইতে পারতো না। আটো গো 42, ওবা, আটো ওবা, 42, আটো। ও হুন, ও হুন, ইয়ার্কির মাত হুন। খাইলো কি মাত? ইয়ার্কির মাত হুন। পেটে কি ছাগল হইছে? ওই যে মাতিস না। ওবা, মতই ভাই। কিতা অবস্থাতে? গরু কুরবানি দিমু, দোয়া করি ভাইর লাগি। ও যাইও বে, গুছ আনে যাইও। যাইমু বা যাইমু, গুছ উছ খাওয়া লাগবো না নি? ই যাইবা রে বাবা, ফিফড়ারে মিটার খবর দেওয়া লাগে না, মনে হয়? হ্যাঁ? ওগু যে খাটতা ঈদর দিন দাওয়াত উয়াত কেউরে দিছইন নি? না বা, কেউরে তো এখনো কইছি ও, না। এ পারবো। দূর ওরে বা, কিতা মাতো আর কিতা কও। এ বেটাও তার তো নাই লইয়া আট্টো আর ওনার গরু তো বকরি লিবো ও রে। বেটা, গরু উঠাইতে অইলে তো নাই লাগে না, কৌশল লাগে, কৌশল লাগে। তুমি পারতা না, ইগু, তুমার লাখান পাঁচ বেটায় পারতা না, নিয়ম জানো না। ওই এবার রে, রজব আলীর গরুর এদিন দপ পারি ফালাইয়া জবো করাই নিছে ইমাম সাহেবরে দুয়াইয়া। আচ্ছা বাবা, আতে আর এক কাম করিও, তারা কইলাও, আমরা গো ও বেটা, ঈদের দিন থাকিস তুই সকাল বাটে, জমাত পড়িয়া গুয়াইও আমার বাড়ি ওগু উঠাইতে। যাইমু রে বা, যাইমু, ইতা লইয়া চিন্তা করা লাগতো না। তো পয়লা গরুটা তুমার তান রাখলাম, এরপরে অন্য হিসাব। তুমরা নু আবার এক খাইছলে তো গুট্টা তুইও গুট্টা যাও, চাইরো ভাই খাইতে যাও। দেখিস কিন্তু যদি মিস করবে না নিতে মনটা চাইলে ঈদ তোর উপরে রাখিলিবা। বাবা। আটটা দিন বকবা তোর। বাবা। তে তো ই গরু গো আন্ডা তিন জনে জবো করতে পারবো। ওই, এ মুরগাটা জবো করতে পারবো না, 42 কাটিলিবা। না, তুমি আইতে অইব। তুমি আওয়া লাগবো। তুই বেলগামি মার, আইলো মার, তার বাবু কিলা কিতা বুঝছো? বনি তাইন। ওই বনি, ওই তো কল্লা আর বোর ফালাইলে মাংস থাকে। সকালে, সকালে তুমি আগুন বাটে আইবে, আমরা ঈদগাত নামাজ পড়ি লিবা। ওই, কোনো নামাজ পড়ি লিবা, বুঝছো নি? সুন্দর রাখো। আচ্ছা। আচ্ছা, ইবানি তাহলে কি আটকে দেয় না, যাও। ও বনি ওটা আমার। যাও। কল্লা আর বোর ফালাইলে মাংস থাকতো না। আটো গো 42, আটো। খালি মারিও না, তুই কিতা করতে? বেলে, বেলে। এ, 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 দাও তো, তাইলে রাখো। ও সুমনা, সুমনা। কই বেটি? কই বেটি? ইয়াল্লা, আম্মা আব্বা দেখি আইছইন। ও। তুমি তো ভালা আছো নি? ও গো মা, আছি ভালা, তুমি ভালা নি? অয় আম্মা, ভালা আছি। ও বেটি, দামান কিতা গরু লইয়া আইছইন নি? না আব্বা, এখনো আইছইন না লইয়া। ও বেটি, গরু কিতা লওয়া অইছে না নি? ফোন দিয়া কইছইন নানি লওয়া অইগেছে, তারা আইরা। ও বেটি, গরু লগত কারে লইয়া গেছইন? ভাইরে লইয়া গেছইন আর আব্বারে। ও, কাম সারছে। 2 মাসর বুঝ করি আইবো। ও আব্বা, তুমি কিতা কইছো? আমি বুঝছি না, তুমি আমারে ক্লিয়ার করি কও। ক্লিয়ার করি কইতাম নি? বুঝছো না নি? তুমার হউরর কথা কইরাম। হে যে ডাকাইত, গরুর মালিকরে গিয়া কইবো, "ই গরুর দাম কত?" গরুর মালিকে কইবো, "30,000।" ও 30,000 কইও না, 40,000 কইও, 10 খাইবো। ডাকাইত। আব্বা, আমি আমার হউররে নানি বালা ঠিকে চিনি, বুঝছো নি? তাইন কিলান। আমি তানরে কতবার কইছি, কইছি, "আমার বাপরে লইয়া যাও।" তাইন ইতা দামাদামি বালা চিনইন না, কে হুনে কার কথা? নিতো নায়, নিতো নায়। জানি তো, এক গাছর বাকল আরেক গাছো লাগে না। ও বেটি, দামানরে একটা ফোন দিয়া কও, তাড়াতাড়ি বাড়িত আইতা, আমরা যাইতাম গি, বাড়িত বাক্কা কাম থুইয়া আইছি গো মাই। আম্মা, আমি ফোন দিছি, তাইন কইছইন আওয়ার পথে। এক কাম করো বেটি, বাপরে চা ফুটি দে খাইতে ন, দামান আইতে দেরি অইবো যখন। ও আব্বা, আজকে থাকি যাও। না গো মাই, আইজ থাকলে অইতো না। আও, ফুটি চা দিলাও, খাইলাই দেন। আও গো, আও। আমার বাড়িত আইলে খালি তুমার উড়াউড়ি। একটা দিন থাকো না। কিতা করমু গো মাই গো, বাড়িত দুনিয়ার কাম কাজ থুইয়া আইছি। তুমার এক রুক আমি বিলকুল ভালা লাগে না, বিলকুল ভালা লাগে না। উঠে কইছে বাড়িত গিয়া মুতবায়, না, না, অখন মুতিলতাম, রাস্তাত মুতিলতাম। অত মাত মাতত কিতার লাগি গড়িয়া আধা রানি করাইলিছে। তোর কথা বলো। ও, বাচির ঘর, বাচির বাচ্চা, ডাকু বাড়ির কপাল তোর। হারতা নকল মরিয়া, হারতা নকল মরিয়া, বা ওরো। আল্লাহ। বা ওরো। পানি খরচ খান লইতাম পারছি না, বড়াইলিছে। তো দূর বাবা, কি গেল আছে? ও বা ওরো। কি গেল আছে বাবা? টান দো। যাও, গো ভাই, গো 42। গো ভাই, গো 42। এ রানি করাইলাই। ওই দেখো, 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 দেখো কিতা করা, দেখো কিতা করা। দেখো কিতা করা, তাই দেখো। রানি করাইলাই। তুমি তো রে বানি হেরান অইরা তুমার খাইছলতে। তুমারে আমি 100 বার উঠিয়া কইছি। সবতা তুফতামি করতায় না, রগামি করতায় না, একতরামি করতায় না। উঠিয়া কইলাম, 1500 টেকা দি মানুষে গুনে গি, গরু লইয়া যাইবো গি মানষে না। 1500 টেকা বাঁচাইতা করি অখন পাগল অইয়া, অনো ফররায়, হনো ফররায়, উতা করা বিটি কিতা। ও গিন্ন, 1000 টেকা দি বুলে গরু বওয়াইয়া বাড়িত আনাইতাম। তে আর আমি কিতার লাগি গেলাম? তুমার নয়া টেকা অইছে রে বাবা। বড় বেটি গরু এটা 42 দি লইছো, আরো 1000 দিলাইতা গরু টানানি, চমচমি টাকাইতা নয়া টেকা দি। হুনো তার মাত, বেবাটি। আর তো একটা পাগল তুমি। এর লাগি তো মুতে সুতে করে বড়িয়া যাই যায়। আল্লাহ মাবুদ, 900 টাকা দেও, 900 টাকা দেও। গরু এ লাত মারতে তুমারে। ওই না, ওই না, তার মাত শুনো, এ রে, দেখা বুয়া, তুমারে দেখতে বানমু, বুঝবাই ভাই। এ তো ঠিক কথা কর, মুতুত পড়ছে নি শরীলো? পড়ছে না, আর খালি বইছে আর দিছে দৌড় 42-এ। 42? 42 দিল, এই রানি বেটাই গু। তোমার ইগুর নাম পড়ে গেছে 42। কিতা? মালিক সহ কিনা গেলে নে 42,000 টাকা ইয়া দি। মালিক, ইয়া মালিক, ই তো দেখা যায় আমি গরু লইয়া পাপ করি বেলাই। খালিল গেছে গি। খাল গেছে নি? ওই যে। কে ভাই, তা বেটা ঠিক কইতে না। ও গরু না নুস্তাইলে তেনি লইয়া যাও। কে দিন কো কিতা করছে, মার্কেটো গেলাম মানে কাপড় লওয়াত। গিয়া মা বুঝাম কইলে, "ও বাবা, এটা পাবলিক টয়লেট আছে, আমি অনো যাই, আমার 10টা টেকা দিলাও।" না, এখন হইলে সুপা মারি বইতা। বইতা খানা মাতে এমকি বাড়িত। হাজার বলে হাজার বেলা সুপা মারি বইছি, আর কষ্ট মষ্ট করিয়া বাড়িত আইছি আমি। ওই, হনো 10 টেকা দিলাইতায়, বাড়িত তো দিনে রাইতে লেফটিনো ভরি আগড়ায়। হেতি সময় বাপরে 1 টেকা দেওয়া লাগে না, হনো তুমার হাউস উঠতে 10 টেকা দিলাইতায় তুমি পাবলিকো। পাবলিকো গিয়া 10 টেকা দিলাই, পেট ভরিয়া গিয়া বাড়িত থাকবায় আমি। বাবা, ই যে বাহার দেখরাম, তুমি ওখানে বড়িয়া উড়িয়া অবস্থা খারাপ অই গেছে, বুঝছো নি? এক কাম করি, কিতা করছি? কুকিজরে এগু ফোন মারি। কেনে? ওই যে। হ্যাঁ? কেনে? কুকিজরে ফোন দিও, আমি গরুটা ঢাকা বাড়ি দিতে। আচ্ছা, ফোন লইয়া আইছি বেটা, অন তাকি অনে তুই অখন আরো দিতে নি, ওগুরে 500 টেকা। তোর আজিল কিলা টেকা অইছে নি? তুমার নু হাত তো ছিড়ি গেছে, আমি আমার লইয়া যাইতাম পারবো। আমি আমার লইয়া যাইতাম, যাও, লইয়া যাও। খানো খা বড় বেটা, লইয়া যাও। যাও, লইয়া যাও। তুমার শিক্ষা না। লইয়া যাও। আবে! ওই দেখো, দেখো, দেখো। মরি যিবা তুমি আজকে। মরি যিবা, ওই দেখো, ওই দেখো, ওই দেখো। আবে! ওই দেখো। কিতা লাগাই যায়? আয়, আমি আমার লইয়া যাইমু। হ্যাঁ? আমি আমার লইয়া যাইমু। দেখো, ঠেঙ্গু ভাঙিব। ওই ভাঙি দিব, আমার আজ খারাপ, এখন তো লেলা। জান না রে বা, দূর, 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 এই তো। ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। মরি যিবা। ভিতরে আগে মরি যিবা। ওলা দূরে, ওলা দূরে। ইয়াল্লা, ইয়াল্লা। না, না, অদ্ভুত। কিতা? দামান দেখে বো গরু লইয়া আইলা। বিষয় কি? কিতা অইছে? তুমি বাদে উকি উকি মারে কিতা দেখো? না, দেখরাম, দামান্দে গরু লইয়া আওয়ার কথা, এখনো খবর নাই দেখি। ও আব্বা, এ? চাও খাইবায় নি? না গো মাই, বাপে চা খাইরাম না। যত সময় গরুর মুখ দেখছি না, অত সময় অলি মিয়ার মুখ তালা। ওই, ওই, ফুরির লগে দামান্দর মাত অইছে, গরু লইয়া গাঁওত আইয়া হামাই গেছইন। ওই আব্বা, কুন সময় আইলানে? গরু গুনানি যে সাতানি সাতার, আটকাইতা পাররা না তাইন। এ গরু লইয়া আইলা রে বাবা। ও দেখার, দামান্দে গরু লইয়া আইছে। লগে তো দুইটা ডাকাইত অগুরে লইয়া গেছে। আব্বা, ডাকাইত কে? আর কে বেটি? তোর হউর। 42-এ নাতে টেঙ্গা আমার না করাইল, আমার জীবনে তেরা নিছি না। ভালা অইছে, তোমার কাছে মানুষ করে একবার দিলাই না। তোমারে দুন্দা হুয়া ধরমু তোমারে। ভালা, আজ আমার মাতিলাই। ও আচ্ছা। বাবা, শান্তি দেও আইলে। যাও রে বাবা, যাও। বাবা, শান্তি দেও আইলে। একটু কথা বল। এই, এই যা। আল্লাহ। ইয়া এলাহি। হায় রে। ও বালতি, বালতি দি বানিয়ে নিয়ে অগ্নি তৈয়ারি। আসসালামু আলাইকুম। বিয়াই কোন সময় আইলা? ও বিয়াই। মনাই? হ্যাঁ? তোর হউর খাল অইলা কুনদিন, আমি সালাম দেই হুনইন না, ও বিয়াই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হুনছি রে বো। বুঝলাম না বিয়াই, গরু টানতে টানতে হেরান অইলাম আমি, আর গিয়ার দেখা যায় তোমার ফাল্লাইল। কইরাম বালা, এ, তাগা না রে, লগে দেখা যায় আমার গাগট বিয়াইনও। গাগট বিয়াইন? ও তাই, ও মা, বালা আছো নি? গুলাম ভাই, তাই না, আমার লাগি বিস্কুট আনছো নি, ওই যে ঠান্ডা পান্ডা আনছো নি, দুধ বোধ আনছো নি? ও বেটা, তুই আর তোর বাপ তে খাওয়ার যোগ্য অইছো না, বউত খাওয়াইছি, আর না রে বাবা। আরে বা বিয়াই, কিতা এমন খাওয়াইলায়? অখন যদি মাতিতে বেজার অইযিবা, আস্তা জীবনে ফুরির বাড়ি আইলায় খালি আতে, বড় আতে বারইয়া গেলায়। ও বা দামান, তোমার বাপে পয়লা বিসমিল্লাতো আইয়া খেজায় খেজায় মাত আরম্ভ করছইন। আর কইলা উঠিয়া, গাগট মাছর লাখান লাগের। আমারে কিতা দেখতে কিতা রে বাবা, গাগট মাছর লাখান লাগের নি? কও চাই। কিতা গো, তোমার বাপর খাইছলত কিতা কুনুদিন পাল্টাইতো না, হি? আমার আব্বা আম্মা আইছইন, তারা একটু সম্মান পাইবো, কি মায়া পাইবো, হি? আর ওদিকে বেইজ্জত অইরা। ইয়া আল্লাহ বা, তোমার অতা খাইছলত কুনদিন পাল্টাইতায় কও চাই? হে, যতবার তারা আয়, অতবার তুমি বেজাল করো, নাইলে তারা বেজাল করি যায়, ইতা কিতা কও চাই? হে, তোমারে নু আমি গরুর বাজারো উঠিয়া কইলাম, বাড়িত গিয়া কুনু কিছু দেখলেও মাততায় না, তুমি তো এলা জীবনেও মাততাম নায় কুনু কিচ্ছু। তাইলে অখন আইয়াও উল্টা পাল্টা কেনে মাতলায়? দুয়াই আল্লাহর, ওই দেখ ডং এখান কররাম, ও ডং রে তারা সুতা ধরাইলার। ডং বুঝো না, আসলে তুমি তাইন ডঙ্গর মানুষও নায়, হায় নাওর তাতি আর বাঙ্গা নাওর বৈরাতি অখন। তোমারও খাইছলত দেখ আরা। এটা ডঙ্গর মানুষ না, ডঙ্গর মানুষ। তুমি ডং করার মানুষ পাও না? তুমি নিজে এখানে এঙ্গা করো না, এঙ্গা করে তোমার বউর লগে ডং করো না কেনে? আনি তা আমারে কুনাখানে এঙ্গাইতে নি। ও মুখ বন্ধ বাবা, আর ইতা সে রাগদানি অকলর লগে ডং কররাম না। গাগট বিয়াই। ও হুনছো নি? অইছে, বন্ধ করো। কার লগে মাততায়? ডাকাইতর লগে মাতিয়া লাভ আছে নি? মানুষ অইলে তো মাততায়। ও বা দামান, গরুর লাগি যে গেলায়, কত দি আনলায়? ডাকাইত তো লইয়া গেছো। কিতা? আইতে না, এর লগে বেজারি মাইর করাত আইছে। ও বা দামান, ইবা ইবা চাইরা এখানে। গরুর দাম কত কইলাম তোমারে কইতায় না, তোমার বাপে না করছইন কইতায় না? জি না, জি না, জি না, বাবা কেনে না করতা? 42,000 টেকা দি লইছি গরু। 42,000 টেকা? ও গরুর দাম? জি অয়। ইয়া মাবুদ। ই গরু তো বেটা 25,000 অইলো নে। হ্যাঁ? 25,000? ইতা কিতা কইরা? মনে হয় বিয়াইন দিয়া আনলায় নে গু। ও। বিয়াইন বন্ধক দিয়া আনলায় নে গু, 25 দিন, না মা? ঠিক আছে। যেগুর গেছ তনে লইছো, ওগুর গেছ তনে এক বাট, আর তোমার গেছ তনে এক বাট। এর লাগি গরুর দাম অইছে 42,000 টেকা। হ্যাঁ? কে খাইছইন? আমি তো বুঝলাম না। একটু ক্লিয়ার করি কউক্কা। বুঝছো না নি কে খাইছে? লগে নু লইয়া গেলায়। কারে কিতা কইরে? এ রে বিয়াই, কারে কিতা কইরে? অখন তুই চিকার করি মাতানি লাগে, বাট্টি মানুষ, মশার দুশমন, আস্তে আস্তে বেশ তোর লাগান অইলে নি, চালুক, যা খাইছি, যা খাইছি, কুনটা করবে নি? পাইছো নি বা? হাছা কথা পাইছো নি? অনো খাইছইন তোমার বাপে? ও, তুই তো আছু খালি আমার ফুয়ারে দি মাইর লাগাইয়া দিতে, ও খাইলে আমার ফুয়ার খাইছি আমি। আমার ফুয়ার খাইছি, এই গাগট বিয়াই না, তুই আছু, আমার ফুয়ারে দি মাইর লাগাইয়া দিতে। তে কইলে না কেনে 25 দি লইছো, 42 কছ কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি তুমি, হি? ছি, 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 ছি। কিতা অইছে? তোমার বাপ অত বড় চুর নি, হি? তোর কিতা চুরি করছইন? কিতা চুরি করছইন? মাততে মাততে লাগাম ছাড়ি। ই গরু আমি চয়েস করছি। বাবা, ই গরু রাজিউ না, তাইন লইয়া আনতা বাড়ি। আমি টেকা উকা দিছি মালিকে। ইতা কিতা মাতো আর কিতা? হুনো, তুমি আরো বড় আরুয়া, বুঝছো নি? তোমার মানি ব্যাগ থাকি আমি কত টেকা ডেইলি হরাই, তুমি নিজেও জানো না। কিতা কইলি? না। হ্যাঁ, পাইছত নি? মনাই খবর পাইছত নি? বৃক্ষ তোমার নাম কি ফলে পরিচয়? গাছ বালা থাকলে ফল বালা থাকতো। গাগট বাগট নানি হকলটি মিলিয়া এনে চুরি করিয়া প্যাকেট ভরিয়া লইয়া যাওয়ার লাগি বাট্টি। ও করো। মাততে মাততে সীমা ছাড়ি দিরাগি। চিনো নি আমারে? বালাইলা চিনলাম। হনো যেন যাবে বসবাস কররায় নানি, হকলটিরে জেল খাটাই লিছো মামলা টামলা দিয়া, তুমি ওই জাতর বেশাল। ইয়া মালিক, ইতা কিতা লাগাইছো বা, কিতা লাগাইছো? যাইন, যাইন, ঘরো যাইন, যাইন আপনারা। ঘরো যাউক্কা। আম্মা, ঘরো আইও। ঘরো যাউক্কা। আও। বাট্টি মানুষ মশার দুশমন, আতে আতে 42 আচ্ছা, যাবে, ঘরো যাবে। আচ্ছা, সাইন না জানি, যাউক্কা, ঘরো। আমার বাড়িত ইয়া বড় বড় মাছ। ইটা তুই আই দিলে, তুই আই দিলে, তোর হউরে মারতে এখন, তোর হরিয়ে মারতে এখন। মান ইজ্জত কুনু কিছু বাঁচানি জানে, তুই কিতা লাগাইছিস? আমারে চুর সাব্যস্ত করছে, তুই লইলে বিয়া। আমি জানি না নিবা, তুমি কিতা? টেকা তুই গনিয়া দিলে, আমি দিলাম নি? আমি দিলাম নি? আমারে কয় বুলে আমি মারি। এক কাম কর। আমি মারি দিছি। ওটা ধর। ওই এখান ধান রে নগদ জবো করি। ইয়াল্লা, কিতা অইছে বেটা তোর? ওগু জবো করতাম। ইয়া মালিক, তোর লগে রে বা শুনা এখান মাতা যায় না, তুই আদিল গিলা ঢুকদার অইছস। ই তুই কিতার লাগি অখন জবো করিলতে? তে জবো করতাম না, কিতা করতাম? লইয়া আনলাম কুরবানির ঈদর সময় জবো করতাম, তুমি তা নিজে বেজার লাগে, তুই যে আদিল লাগে। তোর ওরে মা, আমি মাততাম না রে, ওরা কি ওরা মাততাম না, ওরা। হলো মানে আরে একবার যদি সাউন্ড বাড়াইবে নি, অবস্থা খুব খারাপ অইবো। আমি মেসমারি আগুন ধরাই দিমু, চিনো না। মেসমারি আগুন ধরাই দিমু। আদিল কিলা ঢুকদার অইছস তুই। ওগুলা খাওয়া, ওগুলা খাওয়া। খাবাই ভাই তারে। ওগুলা খাওয়া। এই যাও না বাজি। যা। বাচ্চা। চাইরটা পানি ভাত লইয়া আয়। ও দেখো দিয়া চাইরটা পানি ভাত আছে। দেখা, দেখা, দেখা উঠছে, দেখো নি। তুই মাতিস না, তার হরি রে মন আমার লগে পারবো নি। হরি রে মন দিল। আমরা এই তলে ভাই। হে ও কি? হে ও। বক, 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 বাদ দে। হরি রে, বেটায় মন দিছে না, তুমি মন দিছো। না, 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 বক, বক। বেটি রে, গা করছে রে, মাইকো মাইকে সুন্দর। কিতা গো? হ্যাঁ? তুমি আমার মাত হুনবায় না মোবাইল টিপাইবায়? কও, কান খুলা আছে, কিতা মাততায় কও। বাই দেও। দেখো, দেখো, দেখো। খালি কান খুলা থাকলে অইবো নি? তুমারে আমি 100 দিন কইছি, কইছি তুমি আর আমি যখন মাতমু তখন মোবাইলটা টিপাইও না। ই মোবাইলর মাঝে তুমার কুনু বউ আছে নি? আমারে অখানতা বুঝাও। ইয়া খোদার খালি শুন, হুনো এক মাত যে মাতলা। এরে বাসা, আমার যদি মোবাইলর ভিতরে কুনু মাউক থাকতো নি, তাইলে তুমারে অত ভালোবাসলাম না অনে, হ্যাঁ? তুমি আর বউ, তাইলে মোবাইলর মাঝে আর কুন মাউক থাকতো? কও কিতা মাততায়, কও। কুরবানি দিতায়, কুরবানির লাগি গরু লইছো, সুন্দর কথা। কিন্তু কুরবানি নানি ইনো দেওয়া যাইতো নায়, কুরবানি দিবায় আমার বাপর বাড়ি। কিতা মাতো আর কিতা কও, বেল ব্রেক ছাড়া ডেলডেলা মুখ আর বেলবেলা মাত মাতরায়। কুরবানি তুমার বাপর বাড়ি কেনে দিতাম? কুরবানির লাগি গরু কিনছি, গাঁওর মানষে দেছে, আমার গাঁওত দিমু। কিতা কইলায়? হুনো, আমার মা বাপ আইছইন, তারার লগে গরু অগু ফাটাই দিমু, শেষ কথা। কুরবানি হনো গিয়া দিবায়, তুমি আর আমি যাইমু। অনো বড় বড় মাত মাতিও না। ইয়া আল্লাহ, ইয়া আল্লাহ, আব্বায় খাইশ করি গিয়া গরুটা লইছইন, আমিও লইছি, আমার ভাইগুতা কষ্ট মষ্ট করি গরুগুতারে ফালের খাওয়ার, আব্বায়ও খাওয়াইরা। তারার মনো কষ্ট দিয়া লইয়া যাইতাম আমি গরু ইটা। ও, তারার কষ্টটা বুঝলায়, আর আমার বাপ মার কষ্টটা তুমি বুঝলায় না, নায় নি? কিতা কষ্ট, কও? তুমার বাপে যদি ইনো কুরবানি দেইন, আমার মা বাপ আইলে নানি, বাটর মাঝে এক জারা গুছ পাইতা নায়। কইবা সবতা লইয়া যাইরা গি আমার মা বাপে। বড় বড় মাত মাতবা তুমার বাপে। তুমার বাপর যে মুখ, ছিস। আচ্ছা, হুনো আমার কথা, বাবারে আমি বুঝাইয়া কইবো নে। তুমার আম্মা আব্বা আইলে, তাইন কুনু জাত সাউন্ড ফালাইতা না, বুঝছো? কুরবানি অখানো দিবো নে আমার বাড়িত। মাই গো মাই, তুমি দেখি উল্টা মারো। হুনো, বালা কথা, কুরবানি অনো দেও, কিন্তু আমি আমার মা বাপর লগে যাইমুগি, বুঝছো নি? আর আমি যদি একবার যাই, আমি জীবনেও তুমার ঘরো আইতাম নায়। আমি যাওয়ার পরে, বুঝছো নি, তুমার বাপরে কইও, সুন্দর একটা বেটি দেখিয়া তুমার বিয়া করাই দিতা। আমি তো বালা নায়, বালা লইয়া থাকিও। আচ্ছা, হুনো, রাগ গুসা করিও না, বুঝছো নি? অত প্রেশার লইও না। হুনো, ঠিক আছে, যেহেতু তুমি বেরিয়া ধরছো, কিতা আর করবো, কিছু তো আর করার নাই। তুমার বাপর বাড়িও নিয়া গরু কুরবানি দিমু, খুশি থাকো। আলহামদুলিল্লাহ, আমি খুশি। হুনো, আমি তুমার কুনুদিন বাদ চাই না, আমার মা বাপেও তুমার কুনুদিন বাদ চাই না। কিতা বেটি দামান্দর লগে চিল্লাস? জি না আব্বা, কিচ্ছু নাই। ও আপনার ফুড়িয়ে উঠিয়া কইরা আমি যে গরু কিনছি আনি কুরবানি দিতাম করি। গরু তো কিনছি, অখানো আমার গাঁওত কুরবানি দিতাম, আমার বাড়িত কুরবানি দিতাম, গাঁওর মানুষরে লইয়া খাইতাম। আব্বায়ও খাইশ করিয়া গেছইন আমার লগে গরুর বাজারো, আমার ভাইও গেছে, তারা তো গরুরে লইয়াও আইছইন। আমার তো নিয়ত আছিল বাড়িত কুরবানিটা দিলাম, অখন আপনার ফুড়িয়ে উঠিয়া কইরা আপনার বাড়িত নিয়া কুরবানি দিতাম। না রে বাবা, আমার বাড়িত না। তুমি গরু আনছো তুমার বাপরে লইয়া খাইশ করিয়া, তুমার বাড়িত দেও রে বাবা। দেখছো নি? নিজর চউখে দেখো, আমার বাপ কত বালা, হি? মনটা কত বালা অইলে তাইন কইন যে তুমি কুরবানি অনো দিতায়, আর তুমার বাপ যদি অইতা না নি, তে কইলা না, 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 হউ অনো গিয়া কুরবানি দেই। আচ্ছা রে, হুনো, ও আব্বায়ও যেহেতু কইরা অখানো দিলাইতাম কুরবানি, তে অখানো দিলাই আমার বাড়িত। কিতা মাতো তুমি? আমি তো কুনতা বুঝলাম না। অত সময় তুমারে আমি কিতা কইলাম? আচ্ছা। আচ্ছা, রাগ করিও না, দিমুনে, তুমার বাড়িত নিয়া দিমুনে। লাস্টে কিতা কইছি, অখন হুনছো তো বালা ঠিকে। আচ্ছা, হুন। আমার ফুড়ি যখন খাইশ করছে আমরার বাড়িত কুরবানি দিবার লাগি, তে আমরার বাড়িত কুরবানিটা দিলাও রে পুত। আর মাংস উংস যা আছে, এগুন সব তুমার বাড়িত লই আইবায় নে। নাই, ঠিক আছে আম্মা, বুঝছো নি? আচ্ছা, ঠিক আছে, দিমুনে, আপনার অখানো নিয়া কুরবানি দিমুনে। হুনো রে বাবা, তুমার বাপর লাখান আমরা অত কম আত্মা নায়। আমরারে আল্লায় বউত মাংস খাবার। তুমার গরুর মাংস যা আছে রে বাবা, তুমি সারা লইয়া আইয়া তুমার বাপরে দিলাইও, আমরার দরকার নাই। ওই, ওই, ইতা আমরা মাংস উংস খাইয়া নানি তুষ্ট আছি। আব্বা, যাইবার সময় নানি গরুটা লগে লইয়া যাইওগি, ভালা অইবো। আচ্ছা, আমি এখান মাত মাতি হুনো। দেখো যাইন, তুমার যদি সুন্দর লাগে তে তো ঠিক আছে। আব্বার লগে অখন যদি গরু দেই, তাইলে তাইনও বেমারি মানুষ, গরু খাওয়াইবা কই, গরু রাখবা কিলান, ফালবা কিলান, আরো চুরি উরি অইযিবা না, গরু কই থাকি কই যাইবো, পাইতা না তুকাইয়া। ইখানো যেহেতু আফজল আছে, বাবা আছইন, তারা গরুরে খিয়াল নজর রাখবো, খাওয়াইরেও তারা, তারাই খাওয়াইলাউক্কা গরুরে, বুঝছো নি? আর কুরবানি ঈদর আগর দিন আমরা যাইমু গরুরে লইয়া তুমার বাড়িত। আল্লাহ, তে তো ইগু আরো বালা, কুনু সমস্যা নাই। তে আর আব্বা, আও ভাত খাইতে, এরে তুমি আও ভাত খাইতে। ভাত খাইমু নে। আও। উঠো আব্বা। আম্মা, ভাত খাইলে, খাইও। বিসমিল্লাহ, ইয়া আল্লাহ। তোমার অত মায়া লাগে কেনে, কও চাই? তুমি আমার লাখান চকুত টকুত নজর টিকাই দেও, কাজল উজল দেও, মাই তোমার। তে সুন্দর গো সোনা। আচ্ছা, তুমি আমারে অউ পরিচয়টা দেও তোমার। তুমি তাইন ভাই বইন কয়জন? মাতো। ও মাই, তিন ভাই দুই বইন। আচ্ছা নি, আন্ডার না মাত্র দুই ভাই। বইন না। আচ্ছা, তোমার মার বিয়া অইছে নি বাপর লগে? ও সোনারে, দে সুন্দর কথা কইলা গো। সেন্টারে বিয়া অইছে না নি? আমারে দিলাই না, দাওয়াত দিলাই না। অনো এখান তইলে ফিরিয়া আইয়া যে পাইবায়, কুনু কুদরতউ নাই। অনো তইলাম সাবত, অখন আইয়া দেখি নাই, ইগে গরু লইয়া গেল কই? ও যে, হো ভাইসাব, হো ভাইসাব, অনো, এই দেখি লাত মারি তোরে কয় তলপেট ছুটাই ফেলাই দিব। এই দেখি। আল্লাহ, আমার এক যন্ত্রণা। তে সবচেয়ে বড় কথা অইলো কিনা নি, ইদর দিন তো জমা থাকি দিনি, তোমার নেন্ডা জবো করিয়া খাইলিমু। তুমি তো আর বাঁচতায় না, দুনিয়াত ময়াল দিতায় না। আচ্ছা, এক কাম করি, তোমার ইচ্ছা কিতা আমারে কইলা, আমি পূরণ করমু। ও সোনারে, আসামিন তোর যে ইচ্ছা অইলো কিতা, আত্মীয় স্বজনর লগে দেখা করতো, তোমারে গান হুনাইতাম নি, আইতাম নি। তুমি ছাড়া ভালো লাগে না আমার, তুমি ছাড়া ভালো লাগে না। তুমি ছাড়া, তুমি ছাড়া, ও বেটাই, চারি ভাই গিল্লে গেইনো বইয়া কিতা করে, গান কার লগে গাইবি? গপ করে আমি গান গাইরাম, তার আখেরি ইচ্ছা আমি পূরণ করাম, গান হুনতো। তুই মানুষ কিনি নিচ্ছি। কাতি মাছ অয় মনে হয়। কিতা, কোন মাসে? কাতি মাছ অয়। কাতি মাসে না, তুমি বাটা। উদর বাটা তুমি, কুনু কামর নাই, ইগুরে লইয়া অনে গান হুনবো নি, ওকে বুঝে নি তোর মাত। তোমার থেকে বালা বুঝে লাগে, আল্লায় তার জবান নিছইন গিয়া। মাততে পারতে না করিয়া নিছইন গিয়া। সবটা বালা বুঝে, বালা দেখে। মুরকর মারি দাঁত ছুটাইলি মনে সাবন কিতা, কিতা করতে খাইলি সে তুই সাবন। সাবন ফুরকি কাটি বাপি লইয়া গেছইন। ই বেটি আরক নম্বর ডোক। অনো তৈব এখান, অনো তৈব এখান, অনো সাবন তৈছি, ও নাওয়ার সাবন লইয়া অখন গেছে গি। তো বলে গতি না করে, তো বলে কি? বাপে ফুরকি কাটি লইয়া গেছইন গি সাবন। তুমি এখান তো দোকান থাকি আইনা তুমি নাইলাও না কিনি। ও তো খেটখেটি খেটখেটি করো। আ বাবা, ওগুলা শেষ মেশ নাওয়াইলাও না, লগে আমিও নাইমু। আন্ডা তিনো ভাই একলগে নাইলিমু নি। এখান সাবন আইনো গি দোকান থাকিয়া। হ্যাঁ? তিনো ভাই কিলা আনবি? বুঝলাই না নি? ওটা আমি এক ভাই, আর ও সোনা ভাই কি এক ভাই, আর তুমি এক ভাই, তিনো ভাই। দূর না, দূর করো না, তু বাপ একবার ভাই হইন কিলা, আর গরু একবার ভাই হইব কিলা, কিতা বে, তুই মানুষ হইতে কোনদিন, ভালো হইতে কোনদিন? আরে ভালো হইতে মই তো দিন সমাজ পড়ে আইয়া ওগুরে খাইয়া। খাইয়া। আর মানুষ হইমু কাতি মাছ। তুমি আত্তির মাংস, আত্তির মাংস খাইয়া, তুমি নানি ভালো হইতায় না। খবাতে তোর বাচ্চা কুবারি, খবাতে তোর বাচ্চা কুবারি। বলকে করা, টেটের বাবা গো, এক কাম করো। আমরা ইদর বাজারো গরু বাজারো নিয়ে আনি, দাম তুলিলাই, দেখি কত বিকি। ওই, ওই, তুমি এবার যে ভাই তোমার কাছে লিব, তুমি জবো করতো, ইদ নিয়ত করি লইছো, হরি যা, হরি যা আমার কান্দা থাকি। আহ, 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 ওই দেশে যুগ নিবাস আছে তো আটাইল গোত্রের মাঝে রে, তো আবার আটাইলে তোর, ও, তোমার আমার নাই, আমার নাই। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। তুমি ছাড়া ভালো লাগে। আতাইস না বে, খাইতো না বে, আতাইস না রে। কেল্লা, তুমি তো মানে আমারে মায়া করো না, আমার বাইরে মায়া করতে দিও না। ও কি তারে মায়া করলে তো কিতা, কিতা হই যায় তোমার? তুমি ছাড়া ভালো হইলে নি? ও ভাই, আয়, হয়। দেরি মারছিস না। আয়, আয়। কেন এটা? দেখা যায়। ও বাবা, আমি দিলে নি করবো তো। ইয়া, ও বাবা, লেঙ্গুড়ি দিলে কিতা হইবা? ও ভাই, গরু লেঙ্গুড়ি দিলে কিতা হয়? কিতা হয়? গরু লেঙ্গুড়ি দিলে কিতা হয়? দেখতে নি? দেখতা? দেখতে নি? ও। ও ভাই, ও। বা। ও ভাই, দেখতে। ও লেঙ্গুড়ি হাত দিলা, ওটাই ভাল মারি উঠে। ও ভাই, ও আল্লাহ, ও মা। যাই রে মা, যা, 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 যা। আমার আধা হায়াত কমাইলি রে, তুই মাতাই মাতাই যা, আফজল। আধা হায়াত কমাইলি রে আমার, তুই মাতাই মাতাই যা, বুঝছস নি? আমার জানটা। না বা, আমি তারে লইয়া বহুত চিন্তা করি, আমি টেঙ্গা খাইমু তার মাংস দিয়া। আমার টেঙ্গা। আচ্ছা। আচ্ছা। আল্লাহ। তুমি ছাড়া ভালো লাগে না। খুব তো খাইলাম, থাকলাম। যাই বাড়ি। যে খানি খাইছো, এমন সময় লইয়া দুইটা দিন থাকো না। কিতা কথা মাইয়া থাকিও। ইয়া মালিক, বিয়াই, বিয়াইন কাগজ, বিয়াইন, বিয়াই যাই যাই। বুঝলাম না, কত দম তামশা করছি, জানে কোন নানি বান্দা রাখি। ও, হুনিও বা দামান, তোমার বাবার মা তো নিও। রে ডং, বুঝো না, ডং করছি রে বা বিয়াই। আপনে কেনেতে ডং করতা, কিতা লাগি ডং করতা, আমি তো কুন্তা বুঝলাম না। যা কররায় নানি, তা বেশি করিলিরা। হ্যাঁ? ও বেটা, তোর বউয়ে ইতা কিতা মাতছে? তাই তো ঠিকও হয়। হ্যাঁ? তুমি বেশি কররায় না, তে কিতা কররায়? তুমি তারা যয়বার আইন অয়বার তুমি অতা মাতো, অতা মাতো কুতাই বেড়ায় মাতো, ইতা কেনে? ইয়ালা ডং কররাম। আরে মাতছো না তুমি। খালি ডং কররা, খালি ডং কররা। ও দামান, গের গিরে বো, তুমি যাইও। জি আচ্ছা আব্বা, তে যাউক্কা, খেয়াল করি যাইবা, হ্যাঁ? ওরে বাবা। কিচ্ছু খাইলো না? খাইছি বা। কে কইছে খাইলা? আমার লগে নু বইয়া খাইলো অনর মাঝে। তুমারে নু কইলে মাততায় না। ও, মাততাম না। আব্বা, যাউক্কা, বুঝছইন নি? আম্মা, যাউক্কা, ও বাক্কা ভাড়া নেউক্কা। না, ভাড়া লাগতো না। জি না, জি না। না, না, 400 টেকা আছে, ভাড়া দিন যান। ভাড়া দিন যান। খুশি অইয়া দিরা, বুঝছো? আচ্ছা, যাই, কি কমাই? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আম্মা, যাউক্কা, খেয়াল করি যাইবা। আচ্ছা। ওখান থাকি গাড়িত উঠি যান যেন। এরে, হ্যাঁ? ভাত খাইতে আও। অনু ভাত খাইলাম বে। তুমারে কইছি আইতে আও, দরকার আছে। আচ্ছা, আইয়া, আইয়া। বাবা রে বাবা। আইয়া। যে তেজ। ইটা তেজ হইতো না। তুমার ফুয়া বেটা করি দেখা আন্ডার লগে, আর বউর গেছে বিলাই। এরে, তুমারে জীবনে সালাম করতে আমি দেখলাম না। আর ওরে সালাম করতে করতে লিয়া খাইলে লগে লগে বাড়া। মাতিস না, মাতিস না, ইটা সমস্যা বড় আইব। ইটা বুড়া কি সমস্যা বড় আইব, যে যেতখান করবো তার লাগি এতখান থইব। বাপ রে না ভাই, তুই বাদ কর, কর, বাদ কর। আমার কি গাইব? রঙ্গ উঠছে, এক রঙ্গ উঠছে, এক রঙ্গ। পাও কানো লটকাইলি ভাই? পাও কানো লটকাইলি? করে দাও নি। তুমার পাও, দেখা, দেখা কুনানো। বেয়াদবর বাচ্চা। আইতে ভাই। ভালা অইছে ভাই, নিছি রে ভাইজান। হ্যাঁ? টেকা 500 দেও, বুকিং দেও মতো ইমারে। কিওর টেকা বেটা? আরে বাবা রে, তুমার কুরবানির গরু যেন গিয়া আমি কাটমু, বুঝছো? অ্যাডভান্স দেওয়া লাগবো না নি? মতই, আসলে তুই পাগল অই গেছস। ইবা কর তোরে ঈদর সময় টেকা 500 দিতাম, গরু উরু কাটবে কালাইবে। অখন কস আবার অ্যাডভান্স দিতাম, তোরে অ্যাডভান্স দিমু কিলা বেটা? কইছি 500 দিমু। ওই, এল দরকারে গু দেখ ধরানি ভাই কিনি। ও। আর গরুর পেটর ভিতরে যেন কিতা আছে না নি বা, গোবর আছে নি, আর ফুকরি চারি দিবাই নি তুমার। তুই বুঝতে না, তুই মাতিস না। ও কাকু, হ্যাঁ? আমি যেন গরু কাটাকুটি করমু, 1000 টেকা দেওয়া লাগবো না নি? আগে অ্যাডভান্স কইরাম 500 টেকা দেও, পরে দিও আরো 500। ইয়াল্লা রে বাবা, তোরে অ্যাডভান্স মনে অয়, আমি অ্যাডভান্স দিতাম পারতাম না, 500 কইছি দিমু ঈদর দিন, অ্যাডভান্স দিতাম পারতাম না, আমার মেহমান মুসাফিরে খাইতো অ্যাডভান্স। আরে বাবা রে, তুমি অ্যাডভান্স মানে কিতা কুন্তাউ বুঝছো না গাগুরি। হুনো, আমি কইয়ার 1000 টেকা তো দিতাম, আমি কাটাকুটি করার পরে। এখন 500 টেকা দিলাও, কাটাকুটি করার পরে তো আর 500 দিলাইলে, অউ 1000 রে বাবা। ও, তোরে আগে দিতাম, তে তো কইতে বয়না দিলাইতাম আগে 500। আমি আরো কই গরুর ভিতর মনে কয় কিতা অ্যাডভান্স অখানর কথা কইছে। আমি এর লাগি কইরাম মেহমান মুসাফিরে খাইতা, ই নিবে নি? অখানে কইয়ার রে বাবা, টেকা 500 দিতা। ও, আমার ফুয়ার গেছ থাকি লইয়া দিমুনি। কুন ফুয়ার গেছ থাকি? আমি তো পারতাম না রে বাবা। তুমি 1 টেকার মালু নায়, 1 টেকার মালু নায়, না আলোর না বিজোর। তুমি পারবায় নি? ভাত খাওরার টাট্টি বলরা। আমি আচ্ছা, আমার লইয়া, কাকু, হুনো, টেংখানটা দিও আমার। আচ্ছা, দূর বেটা, টেং আমার ক্যালসিয়াম দুর্বল। আমি কইতাম। আমার টেং নগিও খান। গরুর টেং কইয়ার। তে অখান কো বুঝাইয়া, মাততে পারে না। ভাতিজা লিমন। জি, চাচা। অউ যে চাচার গরু। অগু লইয়া চাচা যাইতাম চাচার হউর বাড়ি। পারবায় লইয়া যাইতায়? জি, চাচা, পারমু। টেকা 500 দি পাইবায়, যাও, অউ খুলো। সুমনা বেগম কুতকুতি। ও সুমনা বেগম কুতকুতি। আইয়া। সুবিয়াও, সুবিয়াও, সুবিয়াও। সুমনা, সুবিয়াও। ভাতিজা দেখো দৌড় মারবো, বুঝছো নি? জি, চাচা। আরে বিপদো ফালাই দিবা। গরু হে নিবো নি? ওই হে লইয়া যাইবো, বুঝছো নি? আর হুনো, আটি আটি পা পা করি নু কষ্ট করি যাইতে অইবো বাপর বাড়ি। রিস্কা ফিস্কা কুনু কিচ্ছু নাই। আচ্ছা, সমস্যা না। যাইতে পারবায় নি? অয়। কইছো তারারে আমরা যাইরাম? অয়, অয়, ফোন দিলাইছি আমি। তে ঠিক আছে, ড্রয়ার পরে সবটা তালা মারছো তো? অয়, সবটা তালা মারছি, চাবি লইলিছি আমার লগে। ও বালা করছো। এই, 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 এ বেটা, এগুলো লড়াইস না, দৌড় দিলাইবো। কি বা, এ বেটা, এই। আল্লাহ, লাড়িস না রে, লাড়িস না। ও আচ্ছা। লাড়িস না বেটা, লাড়িস না, দৌড় দিলাইবো রে বাবা, এই যে উঠান করে। ও ভাই, এগুলো আমি আনছি তারে। হ্যাঁ? ও না। হ্যাঁ? তোমরা কই যাইতায়? আমার হউর বাড়ি যাইতাম। এই, অখন হউর বাড়ি যাইবে কিলা, কালকে ঈদ। আমরা হখানো গিয়া ঈদ করমু বা, অতার লাগি আমরা যাইরাম। ও, সোনারে, দেখরায় নি। এঙ্গা ভাই আইছে কিতা বাপর বাড়ি ঈদ করার লাগি নি? বাবা, কিতা কইন, বাবা? পুরান চাউল বাটে বলে মুরব্বিন্তর মাঝখানো যে গিয়া মাতে ইগুরে। তে তুই মাতস কিতার লাগি? ও বেটি, ই বাপর বাড়ি গিয়া ঈদ করতা, ইতা কুন যুগো হুনছো বেটি? ইতা বন্ধ করো, কালকে কুরবানি দিতাম, গরু এগু কাটতাম, অনো থাকতা। না বা, ইতা কিতা মাতো আর কিতা কও? গরু তো বাড়িত কাটিতাম নায়। গরু আমার হউর বাড়ি নিয়া কুরবানি দিমু। কি কিতা কস বেটা, ইতা নয়া রুসুমাত অখান বার কররে, হউর বাড়ি নিয়া মানষে গরু কুরবানি দেয় নি? মতইরে কইছি সকালে মতই আইবো, গাঁওর আমি আরো কয়েকজনরে কইছি, ইবার গরু এটা দিরাম দেবো কুরবানি। অখন হউর বাড়ি লইয়া যাইরে, কিতা কি জাত মাত, মানষে কিতা কইবো? ও আল্লাহ, মানষে কিতা কইতো, আমি তো কুন্তা বুঝলাম না। আমার জামাইয়ে গরু কিনছইন, তাইন কুনানো কুরবানি দিবা না দিবা, ইটা তানর ব্যাপার। ও বেটি, তুমি হকলতাত মাতো, তুমি বড় বিয়াদব বেটি। ইয়া মালিক, ইয়া মালিক, ইয়া মালিক, ইতা কিতা মাতরায় তুমি? বাপর বাড়ি যাইতায় কি কইরায়? ও, যা, মাবুদে খালি আগে না শোন, আগে না শোন, আগে না শোন, তো এঙ্গা অইছে না। না, তোমার তো এঙ্গা গেছে, তোমার এঙ্গা অওয়া বাদে রে, আমার সংসারটা নষ্ট অই গেছে। নানি বাবা? ও হুনরায় নি? হুনরায়নি তোমার ভাইয়ে কত বড় বড় মাত মাতের হি? হুনো, আমি ইবার গেলে নানি, আমি আর আইতাম না। এরে বাচ্চা, সব সময় বুঝিয়ে, ইগুতারে মার। ইগুতারে মার রে, কিতার লাগি? কিতা করতা? কিতা করতা? আমার বউরে হুনরায়নি কিতা কয়? নয়া মাতি। আচ্ছা হুন, ইতা কামড়াই রে বাবু, গরুটা ইনো নিস না, নানি মানষে কিতা কইবা? আমি বাবা অনেকরে কইছি রে বাবু, তার ইতা মানষে হুনলে বাত তুলবা, হউর বাড়ি কুরবানি দেনি, কামড়াই রে। কামড়াই অনে দিলাই, আমি থাকো, তুমরা যাইও না গো মাই, থাকো, ও বা, অত বেশি মাত মাতিও না, আমি আমার হউররে হউরিরে কইছি, তারা তারা এলাকার মানষরে উঠিয়া কইছে, আমি অখানো কুরবানি দিতে অইবো। ইতা কিতা মাতস বেটা? ইতা ঠিক নি? কুনটা ঠিক আর কুনটা বেঠিক বাবা, তুমি আমারে হিকাইতে আইও না, বুঝছো? আমার টেকা দি আমি গরু কিনছি, আমার টেকা দি আমি কুরবানি দিরাম। আমার হউর বাড়ি কুরবানি দিমু না কুন জাগাত কুরবানি দিমু, ইটা অইলো আমার বিষয়, বুঝছো নি? তুমার টেকা দি গরু লইছো রে বাবা, তুমি তুমার হউর বাড়ি কুরবানি দিতায়। দো, আমার কুনু সমস্যা নাই রে পুত, লইয়া যাওগি। ও, ও বা। হ্যাঁ? ভাই, ইটা কিতা কয়? এ ভাই, আল্লার দোয়াই রে বা, গরুটা লইয়া হউর বাড়ি যাইস না। বাবা, শরম পাইলি বাবা, আস্তা গাঁওর মানষরে দাওয়াত দিছো, আমি তো দিনে এক গরু দেবো। বন্ধ কর। যাওগি রে পুত। যাওগি ও বেটি মাই। যাওগি। হনো দিবায়নে কুরবানি। খুব ভালা অইবো। যেহেতু কইরা হনো দিতায়, হউর বাড়িও দিবায়নে বেটা। যাও। ও বাবা, তে অতদিন যে আমরা ঘাস খাওয়াইলাম। খাবাইছি বেটা, অতদিন মনো করছি ইগু আমার গরু। অখন দেখরাম ইগু ফুয়ায় কিনছে, তার হউর বাড়ি কুরবানি দিতো। তুমি আমি না করিয়া পারমুনি? যার ইচ্ছা যেন দেউক রে পুত। মাতিও না তুমি, যাও। আল্লায় লওয়াইলে হতিন লইমুনে, দিবায়নে তুমিও কুরবানি। ওই, ওই, যাইরাম গি? এই, চলো। এ, হাসান বাতি যা, লইয়া, গরু লইয়া। আরে, আগে লাগবা। আবার যাও। লিমন দেখো দৌড় দিব গো, বিয়ে তোমারে তুই যা। তুমি আসো। আই যায়নি? যা ভাই, তুই ভাই। কিতা? কই যায়? যাইরাম আমার হউর বাড়ি, কিতা অবস্থা? কই থাকি আইরাম মারবার ডাকাইয়া? হউর বাড়ি কুরবানির গরুর লগে লইয়া যাইতে। বিষয় কিতা রে মনাই? বিষয় আর কিতা রে ভাই? আমি কাইলকে আমার হউর বাড়ি কুরবানি দিমু, বুঝছস? আমার হউর হরিয়ে উঠিয়া কইছে, আমার বউয়ে উঠিয়া কইছে, অখানো কুরবানি দিতাম। অউ গরু লইয়া যাইরাম কি অনো? অনো ঈদ করমু। তে তোর বাপে নু কইলা তুমরার বাড়িত কুরবানি অইবো, আমি যাইতাম। বাপে কইছইন, তানর নি গরু, গরু তো আমার জামাইয়ে লইছইন। ওই, ওই, আমার টেকা দি আমি গরু লইছি, আমি কারে দাওয়াত দিমু, না দিমু, কারে দি গরু জবো করাইমু, কারে দি কাটাইমু, ইগুলা আমার বিষয়। এ বেটা ভাই, তুই নু কইলে তোর বাপের সামনে। আয় রে ভাই রে, আমি তো কইছলাম, আমি তো কইছলাম, ঠিক আছে। অখন অইছে কি, আমার বউর কথা অইলো গি, আমার বউর খিয়ালো, তাইর বাপর বাড়ি নিয়া গরু জবো করতাম, অখানো কুরবানি দিতাম। অত আমার গরুরও লইলছি, আমার হউর হরিয়ে ফোন দি উঠেছে, "বাবা, আইও তাড়াতাড়ি, আমরাও মানুষরে কইছি।" তো যাই আর কি, সকালে ঈদ অইবো, অখানো জবো করমু গরু, শেষ। মনাই, তোর বাপ ভাইয়ে বড় আশা করছে কুরবানিটা তুমার তান বাড়িত দিতো রে বা। আর তুই কিতা কররে? তোর হউর বাড়ি লইয়া যাইরে গি, হনো নিয়া কুরবানি দিতে। জিনিসটা কিলা লাগে রে মনাই? পয়লা প্রথম দিরে, বাড়িত দে রে বা। কেনে? বাড়িত দিতা কিতার লাগি? পয়লা প্রথম তান হউর বাড়িত দিলে ইনো কুনু সমস্যা আছে নি? আচ্ছা, তুমি মাততে না, আমারে মাততে দেও। ও মতই হুন, অত মাত কথাত যাইস না। তুই এক কাম করিস, তোরে তো আমি আর বাবায় উঠিয়া কইছলাম আনি, আমরা বাড়িত কুরবানি দিলে অগুতা তুই সুন্দর করি খালাই উলিয়া দিতে, সুন্দর করি কাটিতে। তুই এক কাম করিস, তুই যাইস গি আমার হউর বাড়ি, অখানো গিয়া কাইলকে নমাজ উমাজ পড়িয়া অগুতা কাটিয়া উঠিয়া দিয়া এক বাট বাটুরা করিয়া তুই আইবে নে। আচ্ছা রে বস না, সব বায়দি ক্যান্সেল করি তুমার তান কাজটা রাখছিলাম। যাইমুনে, তোর হউর বাড়ি যাইমুনে রে ভাই। তে আর তুমি কাইলকে সকালে না নি, তাড়াতাড়ি যাইও কিন্তু, বুঝছো নি? তে যাও। ভাতিজা, কষ্ট না কিতা? জি না, চাচা। কষ্ট না নি? হ্যাঁ? গাঁওর মানুষর নানি কুনু কাজ কাম নাই। আছইন খালি কে কিতা করের না করের, খালি কুচায় কুচায় মাত। ইতা ভালা লাগে না আমার। মানষর মাত হুনিয়া লাভ নাই, মানষর মাত ধরিয়া লাভ নাই। মানষর বাড়ি ঘরো খাইনি, না মানষর ঘরো থাকি, না মানষর ঘরো ঘুমাই। আও। ওই। মানষর মুখ আছে মাতবো। আও। ভাতিজা আছে। আইও। ইয়াল্লা, গরুয়ে খাইতো না তুমারে। খান না গরুয়ে। গরুয়ে খাইলার। খালি আছে। গরুয়ে খাইলার। আত্তি রাত্তি। ইয়া আল্লাহ। ও আম্মা। গরম ফালাইছে। আম্মা, ও আব্বা। কই তাড়াতাড়ি আও। আসসালামু আলাইকুম। মেহমান আইছইন দেখি। জি। ওয়ালাইকুম আসসালাম। ও, আম্মা কই? এ কইবে? তাড়াতাড়ি আম্মা। ও, গরু লইয়া আইছি। আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম। ওরে খুব ভালা আছি। গরু লইয়া যাও। ও, গরু গরু আনতে দেখা দেউক্কা। বান্ধি আইবো ভাতিজায়। আচ্ছা। ভাতিজা, জুত করি বান্ধি আইও। দেখো দৌড় দিব। যাও রে, যাও, যাও। যাও, যাও, লইয়া যাও। আব্বা, আপনারে যে কইছলাম না, মসজিদর ইমাম সাবরে উঠিয়া কইতা, নমাজ পড়িয়া আইয়াও গরুটারে জবো করি তাইন যাইতা কইছলান। ও কিতা কইলায় রে বা দামান? তুমি যেহেতু আমারে একটা দায়িত্ব দিছো, আমি দায়িত্ব ঠিক মতো পালন করছি। আমি মসজিদর ইমাম সাবরে কইছি নমাজ পড়িয়াউ আইতা, পয়লা আমার গরুটা কুরবানি করতা। আমার আব্বারে কিতা তুমার আব্বার লাখান পাইছো নি? যে আমার আব্বারে একটা দায়িত্ব দিবার, তাইন একটা সুন্দর করি পালন করতা না। ও আব্বা, মামা তারারে দাওয়াত দিছো নি? কালকে যে আইতা, আইয়া মাংস উংস লইয়া যাইতা। কইছি গো মাই, কইছি। তুমার মামুইন্তরেও কইছি, তুমার ফুফুইন্তরেও কইছি, আরো আমার বন্ধু বান্ধব যেরা আছে, এরারে কইছি, আমার দামান্দে কুরবানি দিরা, সব আইতা। খুশি অইগেছি আব্বা। খুশি অইবা না নি? আইও রে ফুত, ঘরো ঠান্ডা শরবত খাইবা। আইও, আইও। আটো, আটো। আও। এরে, লেবুর শরবত দিও আমারে, লেবুর শরবত। ওই, ওই, লেবু। ও বাচ্চা রে, খাওয়াইতে অইবো। এবার লিমন, ও ঘরে দিয়া আইও। লেবুর শরবত লইয়া যাইবে, টেকা উকা লইয়া। ও আম্মা। কান্দিস না গো, কান্দিস না। আল্লাহ গো। ও কামটা কিলা অইলো গো আম্মা? আল্লাহ গো, আমি সহ্য করতাম পারলাম না গো। কিতা করবো গো মাই, কান্দিস না। ও আল্লাহ, ও আব্বা। ও আম্মা। এ? সুমনা, কিতা অইছে? আল্লাহ। কিতা অইছে? কিতা অইছে? ও আল্লাহ, কিতা অইছে কইরায় নি গো? কও তে কান্দিরা কেনে, ইদর একটা দিন কান্দিরা কেনে, কও তে। সর্বনাশ অই গেছে গো, সর্বনাশ অই গেছে। এরে, কিতা সর্বনাশ অইছে, কও তুমি আমারে। এরে গো, আমরার কুরবানির গরু মরি গেছে। ইন্না লিল্লাহ, ইতা কিতা কও তুমি? এই, ইতা ফুড়িয়ে কিতা কর? ফুড়িয়ে যেখান কর ইখান হাছা কর। তুমি তান যখন মসজিদো গেছো নামাজ পড়তা করিয়া, আমরা মা ফুড়ি গরু ঘরো গেছি, দেখিয়া দেখি গরু মরি গেছে। কুরবানির গরু তো মরার কথা নায়, গরু তো বালা আছিল, সুস্থ আছিল। নমাজো যাইতে সময় দেখছি গরুয়ে খার, নমাজ পড়িয়া আইতে না আইতে অখন হুনি গরু মরি গেছে। ইলান তো গরু মরার কথা নায়। আল্লাহ, বুঝলাম না, কিতার লাগি গরুটা মারা গেছে? গরু না মরিয়া উপায় নাই, এর লাগি গরু মারা গেছে। মানে? মানে অইলো, তার বাপ ভাইরে লগে লইয়া গিয়া অউ গরুটা কিনছিল, কুরবানি দিতো তার বাড়িত। তার বাপ বড় খুশি অইছিলা, ফুয়ায় কুরবানিটা বাড়িত দিবো, গাঁর সব মানুষরে বেটায় দাওয়াতও দিছিল। পরে দেখা যায় তার বউর কথা হুনিয়া হউর বাড়ি গরু লইয়া আইছে, কুরবানি দিতো তার হউর বাড়ি। তার বাপে কত মানুষরে দাওয়াত দিছলা, কত খুশি অইছলা। আর তার ভাইটায় কত কান্দন যেন কান্দিছে রে বা, তা অভিশাপ। তার বাপের কান্দনে আর ভাইর কান্দনে আল্লাহ নারাজ অই গেছইন, এর লাগি গরুটা মরছে। ও, বুঝছি, বুঝছি। হুনউক্কা মনাই ভাই, মা বাপরে কষ্ট দিয়া নানি, মক্কাত গিয়াও কুনু লাভ অইতো নায়। তুমি তুমার বাপ ভাইরে কষ্ট দিছো করিয়া আল্লাহ তুমার উপরে রাজি খুশি নায়, এর লাগি তুমার কুরবানির গরুটা মারা গেছে। জি অয়, বুঝিলাইছি আমি। আমি বউর কথায় নাচি আমার বাপরে ভাইরে অনেক কষ্ট দিয়া কান্দাইয়া তারারে কুরবানি গরুটা লইয়া আইছি। আমি অখন আমার বাড়িত যাইরাম। আমার বাপরে আমার ভাইরে গিয়া খুশ কররাম, আমি অখনউ যাইরাম। জি অয় যাইন, মা বাপ যুদি খুশি থাকইন, তাইলে আল্লাও খুশি থাকবা। জি, আমি অনেক বড় ভুল করিলাইছি। আমার লাখান কেউ মা বাপরে কষ্ট দিবা না। মা বাপ খুশি, আল্লাহ খুশি। সামনে কিন্তু কুরবানির ঈদ।